ఏమర్థమైంది? ఐరన్ ల్యాండ్, శ్రీదేవి, వోడ్కా, బ్లూ ఫిల్మ్స్, తొడలు, ఈ 5 మీ పంచభూతాలు, పంచప్రాణాలు అని అర్థమైంది సార్. ఆహా, ఓహో, వర్మద్గీత, వర్మోపదేశం మహాప్రసాదం. అందరూ నిద్ర లేవగానే దేవుడి ఫోటోలు చూస్తుంటారు, కానీ నేను మాత్రం నిద్ర లేవగానే చేసే మొదటి పని బ్లూ ఫిల్మ్ చూడటం. 30 ఏళ్ళ నీ కెరీర్లో నువ్వు తీసిన ముష్టి 7-8 హిట్ సినిమాల బ్రాండ్ ఇమేజ్తో ఎన్ని జిమ్మికలు చేస్తున్నావో, ఎన్ని తైతక్కలు ఆడుతున్నావో, ఇండస్ట్రీని ఎంత రోత పట్టిస్తున్నావో తెలుసా వర్మ? పరువు తక్కువ పనులతో పరువుని ప్రచారాన్ని పెంచుకోవాలని చూసే నీ అజ్ఞాన మూర్ఖత్వాలను చూస్తుంటే అసహ్యంతో కూడిన జాలి వేస్తుంది. ఆ దారుణ పరిస్థితుల్లో కూడా తల్లి లాంటి పరిశ్రమ మీద అవాక్కులు చవాక్కులు మాట్లాడి వైశాఖిక ఆనందం అనిపించావన్నది నిజం కాదా? పరిశ్రమ పరువును బజార్కి ఇచ్చిన ఆ అమ్మాయిలో నాకు మొట్టమొదటి స్వతంత్ర సమరయోధురాలు ఝాన్సీ లక్ష్మీబాయి కనిపించింది అంటావా? వాట్ ఏ ఫాల్. ఆ పవన్ కళ్యాణ్ ఫ్యాన్స్ ఎందుకు తిడుతున్నారు నన్ను? నా లెక్క ప్రకారం క్లైమాక్స్ చూశాక పవన్ కళ్యాణ్ ఫ్యాన్స్ అందరూ నా ఫ్యాన్స్ అవ్వాలి. అంత లేదు సార్. ఇలాంటి వల్గర్ స్టేట్మెంట్స్ ఇవ్వడం ద్వారా జనానికి జాతికి ఏం చెప్పాలనుకుంటున్నావు? తొడిగిన నగ్నత్వం, నీది బరి తెగించిన మూర్ఖత్వం. వర్మ వర్మ వర్మ, ఓరాంగు గోపాల్ వర్మ. అయితే మాస్కే మాస్, అభినయ సింహం బాలకృష్ణ గారిని తీయండి సార్. ఒక్క మాటలో చెప్పాలంటే ద సోర్స్ ఆఫ్ మై ఇన్స్పిరేషన్